안녕하세요. 여러분의 건강 파트너 한의학 박사 박지영입니다. 요새 감기나 독감으로 고생하시는 분들 정말 많으시죠? 회사에 며칠씩 출근도 못하기도 하고 중요한 업무에 차질도 생기니 정말 힘드실 거라 생각합니다. 환절기나 겨울철에 감기나 독감은 피하기는 좀 어렵습니다. 백신을 맞았다고 해서도 또 절대 안 걸리는 것도 아니죠. 중요한 것은 감기나 독감에 걸리더라도 빠르게 회복하는 거예요. 처방약을 복용하고 푹 쉬어도 낫는 듯 하다가 또 걸리면 정말 힘들잖아요. 오늘은 감기나 독감, 폐렴에 걸리셨을 때 절대 하시면 안 되는 행동들에 대해서 알아보겠습니다. 건강을 빨리 회복하기 위해서 주의해야 할 행동 5가지 소개해 드릴게요. 우리가 평소에 유산소 운동이나 근력 운동을 꾸준하게 하면 면역력을 높이고 감기를 예방하는 데도 큰 도움이 됩니다. 규칙적인 운동은 면역세포의 활동성을 높이고 특히 바이러스성 질환의 예방과 치료에 효과적이라는 연구 결과도 있습니다. 하지만 감기에 걸렸을 때는 이야기가 다릅니다. 특히 기침이 심하시거나 열이 나는 경우에는 운동은 오히려 독이 될 수 있습니다. 감기에 걸리면 우리 몸은 면역 체계를 최대한 동원해서 바이러스랑 싸우느라고 많은 에너지를 소모합니다. 이럴 때 고강도의 운동을 하시면 오히려 체내 스트레스 호르몬인 콜티솔의 분비를 높여서 염증 반응을 악화시킬 수도 있습니다. 가벼운 스트레칭 정도는 괜찮지만요. 무리한 운동은 감기가 나으실 때는 무조건 삼가하시는 게 좋겠습니다. 감기가 나은 후에도요. 최소한 일주일 정도는 찬바람을 피하시고 따뜻한 실내에서 가볍게 걷기 정도의 운동으로 시작하시는 게 좋습니다. 이렇게 하면 면역력을 서서히 회복시키면서 감기 재발을 방지할 수 있습니다. 감기나 독감에 걸리셨을 때 절대 하시면 안 되는 행동 2번째는 사우나와 찜질방에 가시는 거예요. 감기에 걸렸을 때 사우나와 찜질방에서 땀을 쭉 빼면 개운하고 좋다고 생각하시는 분들이 있습니다. 그러나 절대 금물입니다. 따뜻한 곳에서 땀을 내면 순간적으로는 개운한 느낌이 들 수 있지만요. 땀을 통해서 체내 수분이 빠르게 빠져나가면서요. 탈수로 이어질 수도 있고요. 감기가 오랫동안 안 낫는 원인이 될 수 있습니다. 특히 열이 있는 상태에서 사우나를 하시면요. 심박수가 급격하게 올라가고 심혈관에 무리를 줘서요. 부정맥 같은 질환으로 연결될 수도 있습니다. 또한 밀폐된 공간에서는 감기나 독감 바이러스가 다른 사람에게 전파될 가능성도 있으니까요. 여러모로 피하시는 게 좋겠죠. 이런 밀폐된 환경에서의 감염 위험은요. 특히나 면역력이 약한 어린이나 고령자에게는 더 심각할 수 있습니다. 추가로 사우나를 이용하시더라도 병이 나은 후 적어도 2주 정도는 지난 후에 낮은 온도로 시작하는 게 좋습니다. 온도가 너무 높지 않은 건식 사우나가 습식 사우나보다 더 좋고요. 너무 긴 시간 계시지 말고요. 중간중간 수분 보충을 충분하게 하시고 몸의 반응을 잘 관찰하시는 게 좋겠습니다. 감기에 걸리면 물을 자주 마셔야 한다는 것을 잘 알면서도요. 누워만 있다 보면 물을 마시는 것도 귀찮아질 때가 있습니다. 하지만 감기 바이러스와 싸우는 동안에 몸에선 열이 나고요. 땀이 배출되면서 많은 수분과 전해질이 손실되게 되어 있습니다. 또한 감기로 코가 막히면 입으로 숨을 쉬게 돼서 입안이 건조해지고요. 이로 인해서 추가적으로 수분을 더 소모하게 되거든요. 우리 입안과 호흡기의 점막은요. 바이러스와 세균, 이물질들을요. 이 촉촉한 점막이 흡수해서 면역 시스템을 통해서 제거하는데요. 이 과정이 마치 파리 끈끈이와 같아요. 파리 끈끈이를 처음에 사서 달아놓으면요. 이 끈적끈적하기 때문에 파리가 잘 붙지만 오래 두면 말라 비틀어지면서 효과가 없어지잖아요. 이와 같습니다. 따라서 감기에 걸렸을 때는 평소보다 더 많은 양의 물, 수분을 섭취하셔야 됩니다. 특히 따뜻한 물을 마시면 점막을 촉촉하게 유지하고 바이러스와 싸우는 데 큰 도움이 되는데요. 또한 허브차나 생강차처럼 따뜻한 음료도 목을 진정시키고 수분 보충에 더욱 효과적입니다. 한의학적으로 봤을 때는요. 호흡기의 진액을 보충해 줄 수 있는 오미자차나 둥글리차를 추천해 드릴 수 있겠습니다. 감기에 걸렸을 때는요. 물뿐만 아니라 전해질 음료나 이온 음료를 적절히 섭취하시면 체내 전해질 균형을 유지하는 데 도움이 되는데요. 특히 땀을 흘리는 경우나 설사가 동반된 경우에는 전해질 보충이 매우 중요합니다. 다만 전해질 보충을 위해서 이온 음료를 많이 드실 경우에는 당이 많이 들어있기 때문에 당뇨가 있는 분들은 혈당 스파이크와 같은 부작용이 있을 수 있어서 주의하시는 게 좋아요. 이온 음료는 드시고 싶은데 당이 걱정되신다 싶은 분들은요. 댁에서도 간단하게 이온 음료를 만들어 드실 수 있는데요. 전해질 하면 소금물을 그냥 드시는 것도 좋지만요. 소금물은 전해질 중에서 나트륨과 염소는 보충해 줄 수 있지만 칼륨을 보충할 수 있는 방법이 없습니다. 이럴 때는요. 생수나 끓인 물 1리터에 소금 반 티스푼 넣고요. 무가당 오렌지 주스를 타시거나 꿀 2스푼을 타시면 좋습니다.
또 카페인이 들어간 음료는 탈수를 유발할 수 있으니까요. 피하시고요. 실내 습도도 40% 정도로 유지해 주는 게 좋거든요. 가습기를 사용하시면 이 호흡기 점막이 건조해지는 것을 막아서 감기 회복에 도움이 될 수 있습니다. 감기나 독감에 걸렸을 때 절대 하시면 안 되는 행동 네 번째는요. 보양식, 기름진 음식을 드시는 겁니다. 감기에 걸리면요. 기운이 떨어지면서 입맛도 없어지잖아요. 이럴 때 면역력을 높여준다는 이유로 곰탕이나 장어, 삼겹살, 한우와 같은 고칼로리 기름진 음식을 드시는 경우가 있는데요. 감기나 독감에 걸리셨을 때는요. 오히려 피해야 할 대표적인 음식입니다. 감기나 독감에 걸리면요. 우리 몸의 모든 에너지는 이 감기나 독감 바이러스와 싸우는 데 집중이 되고요. 소화관의 기능은 상대적으로 약해지게 되어 있습니다. 이 상태에서 기름진 음식을 드시면요. 소화가 어려워지고 소화에 많은 에너지를 소모하기 때문에 감기나 독감으로부터 회복이 더뎌질 수 있습니다. 이뿐만 아니라 기름진 음식은 오히려 체하거나 설사를 내서 기력이 더 떨어질 위험도 있죠. 고지방 식단이 면역세포와 염증에 미치는 영향에 관한 논문에서도요. 고지방 식단은 체중, 혈당, 인슐린 수치가 올라가면서요. 면역 불균형이 발생하고 만성 염증이 증가하는 것으로 입증이 됐습니다. 감기에 걸리셨을 때는요. 두부, 계란찜과 같은 부드러운 음식을 드시고요. 위장 기능도 떨어진 상태이기 때문에요. 잡곡밥보다는 흰쌀밥, 또 미음이나 죽 등 부드럽게 소화가 잘 되는 음식을 선택하세요. 신선한 과일과 채소를 곁들여서 영양을 보충하시는 것도 잊지 마시고요. 특히 비타민C가 풍부한 파프리카, 키위, 브로콜리, 딸기, 귤은요. 면역력을 높여주고 회복을 도와서요. 감기 회복에 큰 도움을 줄 수 있습니다. 다섯 번째는요. 너무 두껍게 입기와 두꺼운 이불 덮기입니다. 감기에 걸리면요. 오한기가 찾아올 수 있습니다. 그래서 너무 두꺼운 옷을 입거나 두꺼운 이불을 덮는 경우가 있는데요. 이는 땀을 과도하게 흘려서 탈수로 이어질 수 있습니다. 탈수는 면역력을 저하시켜서 감기 회복에 큰 장애물이 되거든요. 따라서 얇고 통기성이 좋은 면 소재 옷을요. 여러 겹 겹쳐 입어서요. 체온 변화에 따라 조절할 수 있도록 하세요. 이를 레이어링이라고 하는데요. 체온 변화에 따라서 더우실 때는 바로 벗었다가 추우면 다시 겹쳐 입으시는 거예요. 실내 온도도 22도에서 23도가 적당하고요. 너무 높지 않게 조절하시는 것이 좋습니다. 특히나 주무실 때 밤에 땀이 나는 경우가 있는데요. 감기 때문에 체온 조절 기능이 떨어져서 그렇습니다. 이때도 땀이 나서 속옷과 내복이 젖었다면요. 번거롭지만 바로 일어나셔서 속옷과 내복을 갈아입으시고 젖은 옷을 통해서 체온이 뺏기지 않도록 해주시는 게 좋습니다. 보통은 감기에서 회복이 되면 이 밤에 땀이 나는 증상이 자연스럽게 멎게 되는데요. 감기에서 다 회복이 됐는데도 2, 3주가 지나도 밤에 땀이 난다면요. 이는 한의학에서 도한증이라고 따로 부르는 증상이에요. 몸의 기력이 극도로 쇠하면서요. 진액이 소모가 돼서 나타나는 증상이고요. 방치가 될 때는 면역력 저하로요. 다시 감기가 걸리거나 다른 질환으로 이어질 수 있어서요. 한의원을 찾아서 한약 처방 등의 치료가 필요할 수 있습니다. 이 도한증은요. 제가 따로 영상으로 다룬 적이 있으니까 한번 참고해 보세요. 추가로 말씀드리면 오한기가 돌고 춥다고 너무 창문을 닫아놓고만 계시지 마시고요. 한두 시간에 한 번은 창문을 살짝 열어서 신선한 공기가 들어오도록 하면요. 체내 산소 공급이 원활해지고 면역 기능이 개선될 수 있습니다. 자, 오늘 영상 요약해 볼게요. 감기나 독감, 폐렴에 걸렸을 때 절대 하시면 안 되는 것 5가지 뭐였죠? 네, 첫 번째는 운동. 감기 중에는 무리하지 말고 가벼운 스트레칭 위주로 하시는 게 좋겠고요. 두 번째는 사우나. 탈수와 심박수 증가의 위험으로 인해서 안 하시는 게 좋겠고, 세 번째는 수분 섭취가 부족하면 안 되니까 따뜻한 물과 전해질 음료로 수분을 충분히 보충하시고, 또 댁에서 만들 수 있는 전해질 음료 레시피 말씀드렸어요. 또 네 번째는 기름진 음식을 드시면 소화에 부담이 가기 때문에 부드럽고 건강한 음식을 섭취하시는 게 좋고, 비타민C가 많은 음식이 도움된다고 말씀드렸고요. 다섯 번째는 너무 두껍게 입지 않기, 얇은 옷을 여러 겹 입으셔서 체온을 조절하시는 게 좋고요. 한두 시간마다 환기하는 것도 잊지 마세요. 오늘 말씀드린 내용을 참고하셔서요. 감기에 걸리셨다면 빨리 회복하시고 건강한 일상을 되찾으시기를 바라겠습니다. 영상이 도움이 되셨다면 구독과 좋아요, 알람 설정 부탁드리고요. 궁금한 점 있으시면 언제든 댓글 남겨주세요. 저는 모든 댓글을 다 읽어봅니다. 오늘도 영상 시청해주셔서 대단히 감사합니다. 다음 영상에서 만나요.